안녕하세요. 아트이슈입니다. 오늘은 오래된 타자기를 사용하여 멋지게 그림을 그려내는 미술 작가를 소개합니다. 오늘 소개할 미술 작가는 영국 런던을 기반으로 활동하는 제임스 쿡입니다. 제임스 쿡은 특이하게도 타자기를 이용해 그림을 그리는 작업으로 유명합니다. 그의 작업은 기존의 회화나 스케치와는 달리 타자기의 글자, 숫자, 구두점을 조합하여 이미지를 형성하는 방식으로 이루어집니다. 이러한 독특한 접근 방식은 그가 예술 세계에서 두각을 나타내게 해주었으며 그의 작품은 다양한 매체를 통해 널리 알려져 있습니다. 제임스는 젊은 나이에 타자기 예술가로서 상당한 명성을 쌓았으며 그의 작품은 많은 사람들에게 사랑받고 있습니다. 그는 고전적인 타자기를 이용해 현대 예술의 새로운 가능성을 탐구하며 전통적인 예술 형식과 기술의 경계를 넘나드는 작업을 하고 있습니다. 제임스는 건축학을 전공하면서 예술에 대한 깊은 흥미를 느꼈고 특히 시각적 표현 방식에 관심이 많았습니다. 그는 처음에는 전통적인 그림 그리기 기술을 사용하였으나 곧 타자기를 이용한 그림 그리기 기법을 발견하고 이에 매료되었습니다. 이 미술 기법은 미국의 타자기 예술가 폴 스미스의 작업에서 영감을 받은 것이었습니다. 폴 스미스는 중증의 뇌성 마비를 앓고 있었기 때문에 일반적인 그림 도구를 사용할 수 없었고 타자기를 이용해 독특하고 표현력 있는 예술 작품을 만들어냈습니다. 대학 시절 제임스는 타자기를 사용하여 첫 번째 예술 작품을 만들어내면서 이 독특한 아이디어를 실험하기 시작했습니다. 타자기를 통해 문자를 이용한 이미지 생성은 전통적인 그림 그리기 방식과는 전혀 다른 새로운 영역이었습니다. 제임스는 각 문자의 배열과 압력을 조절하여 다양한 톤과 텍스처를 표현하는 방법을 개발했습니다. 이러한 접근 방식은 그의 작품에 독특한 시각적 깊이를 추가하고 관람객에게 새로운 시각적 경험을 제공합니다. 제임스의 미술 작업 과정은 매우 정교하고 시간이 많이 소요됩니다. 한 장의 작품을 완성하는 데는 보통 15시간에서 30시간이 걸릴 수 있으며 때로는 그 이상의 시간도 필요합니다. 그는 A4 크기의 용지를 주로 사용하지만 때때로 더 큰 크기의 작업을 위해 여러 조각의 종이를 이어 붙이기도 합니다. 타자기로 그림을 그릴 때는 액, 기호, 괄호, 점 등을 이용하여 다양한 질감과 음영을 표현합니다. 그는 타자기의 44개 키를 사용하여 수천에서 수만 번의 타자를 찍어내며 이미지를 구성합니다. 이 과정에서 제임스는 문자의 크기와 간격, 그리고 타자의 깊이를 조절하여 다양한 명암과 텍스처를 만들어냅니다. 이러한 기술적 세부사항은 그의 작품이 단순한 이미지를 넘어서 예술적 깊이와 복잡성을 가지게 합니다. 작품에 사용되는 타자기는 1950년대부터 1990년대에 이르기까지 다양한 시대의 모델을 포함하며 그중 일부는 기증받은 것도 있습니다. 제임스는 이 타자기들을 통해 검은색 또는 빨간색 잉크만을 사용하여 작품을 만듭니다. 제임스 쿡의 포트폴리오는 다양한 주제와 스타일을 포함하고 있습니다. 그는 유명인물의 초상화, 자연 풍경, 역사적 장면, 그리고 고전 명화를 재현하기도 합니다. 예를 들어 빈센트 반 고흐의 자화상을 재현할 때는 V, A, N, G, O, T, H 등의 문자를 사용하여 반 고흐의 강렬한 표정과 감정을 표현했습니다. 또한 베르메르의 진주 귀걸이를 한 소녀 재현에는 이어링, 걸, 펄 등의 단어를 반복적으로 사용하여 미묘한 색감과 질감을 묘사했습니다. 제임스는 자신의 작품을 통해 사람들과 소통하는 것을 중요하게 생각하며 작품 각각에 숨겨진 메시지나 이야기를 통해 관람객에게 더 깊은 감동을 전하려고 합니다. 그의 작품에서는 작품과 관련된 단어나 문구가 반복적으로 사용되어 관람객들이 작품 속에 숨겨진 의미를 찾아내는 재미를 제공합니다. 제임스의 작품은 영국의 갤러리와 전시회에서 소개되었으며 특히 영국 런던 에식스의 갤러리에서의 전시가 많은 주목을 받았습니다. 그는 타자기 그림을 통해 최대 크기의 작품을 만들기 위한 기네스 세계 기록에 도전하기도 했습니다. 제임스의 예술 작품은 전 세계적으로 전시되어 왔으며 그의 작품들은 온라인과 오프라인 갤러리에서 쉽게 접할 수 있습니다. 그의 작품은 영국의 여러 갤러리와 전시회에서 높은 평가를 받고 있으며 타자기를 활용한 독특한 예술 형태로 주목을 받고 있습니다.
또한 톰 행크스와 같은 유명 인물이 그의 작품을 공개적으로 칭찬하면서 그의 예술에 대한 관심이 더욱 증가하고 있습니다. 제임스의 작업은 단순한 예술적 표현을 넘어서서 예술과 기술의 접목을 통해 새로운 창조적 가능성을 모색하고 있습니다. 그의 예술은 전통적인 미술의 경계를 넘어서 현대적인 표현 방식을 모색하며, 이를 통해 예술이 단순한 미적 체험을 넘어서 사회적, 문화적 대화의 일부가 될 수 있음을 보여줍니다. 제임스의 창조적인 미술 접근 방식은 전 세계 예술가들에게 영감을 주며 그의 작업은 계속해서 발전하고 있습니다. 제임스의 타자기 아트는 그의 예술적 여정을 통해 우리 모두가 예술에 대한 새로운 시각을 갖게 만듭니다. 앞으로도 그의 창조적인 작업이 어떻게 전개될지 기대됩니다. 제임스 쿡의 예술은 현대 예술의 한 장르로서 그 가치를 인정받으며 계속해서 많은 사랑을 받을 것으로 보입니다. 오늘 영상 재미있으셨나요? 재미있으셨다면 구독, 좋아요, 알림 설정 부탁드립니다. 구독과 좋아요 눌러주시면 미술 대중화에 큰 도움이 됩니다. 저는 더욱 재미있고 유익한 영상으로 다시 찾아뵙겠습니다.